ఇన్వెస్ట్మెంట్ చేయాలి. మరి ఈరోజు మాలాంటి దిక్కు లేనటువంటి వ్యక్తులకి, సామాన్యమైనటువంటి వ్యక్తులకి, ప్లంబింగ్ పని చేసుకునేటువంటి వ్యక్తులకి అరే BMW లాంటి కారు కాదు కదా, కనీసం ఒక ₹1,00,000 నెలకి సంపాదించడమే కష్టం. కానీ ఈ అవకాశం ఏంటో నేను తెలుసుకున్నాను, యూజ్ చేసుకున్నాను. ఈరోజు నా లైఫ్ స్టైల్ చేంజ్ చేశాను. నా పిల్లల లైఫ్ స్టైల్ కూడా ఈ రోజు నుంచి చేంజ్ కాబోతుంది. ఎందుకు అంటే మరి BMWలో తిరిగితే వాళ్ళ మైండ్ సెట్ ఎలా ఉంటాయి, ఆటోమేటిక్గా వాళ్ళ మైండ్ సెట్లు మారుతాయి. ఈరోజు నా పిల్లలు చెప్తుంటే చాలా హ్యాపీగా అనిపిస్తుంటుంది. వాళ్ళ అత్తాలింటికి